안녕 두두리 담담 두두리 담담담 열려라 밤을 활짝 같이 놀자 두두들 집에서 두두리 담담담 두두야 그러지 말고 한입만 응? 아 안 돼 야 너 혼자 다 먹냐? 아이 참 빵 다 주셨잖아 오늘도 나는 요 우산을 들고 먹어야 하죠 여러분 눈물 젖은 빵을 드셔보셨나요? 우리 집 불법 때문에 먹는 눈물빵 징그려 벌게요 느낌하니까 랩빵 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 오늘도 나는 요 빈접실 들고 울어야 하죠 여러분 배가 어느 소리 들어보셨나요? 우리 집 먹보 때문에 굶는 나의 배 징그려 볼게요 느낌하니까 이 식탐 대마왕 먹보 이 눈물 대마왕 주제 흥 먹보대장 흥 울보대장 먹보대장 울보대장 너는 아주 먹보대장이야 오빠는 아주 아주 아 아줌마 확 누구야? 누구? 누가 아줌마라고 한 거야? 누구야? 아줌마라고 안 했어요 어머? 그럼 아주 아주 그게 뭔데? 아주 아주 울보라고요 아니에요 아주 아주 먹보라고요 그러니까 너희들 지금 싸우고 있는 중이었어? 아니 그건 아닌가 그렇게 싸우면 어떡하니? 싸움은 그렇게 하는 게 아니야 뿡뿡뿡뿡뿡뿡뿡뿡뿡뿡뿡 이렇게 하는 거지 뿡뿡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 왜냐면요 오늘도 나는 눈뜨면 배가 고파요 먹으면 불쑥불쑥 힘이 나는데 오빠는 몰라요 항상 안해요 아니 제 말도 좀 들어보시라고요 오늘도 나는 슬퍼서 눈물 흘려요 눈물이 펑펑 흘리면 후련해지는데 도도는 몰라요 항상 화내요 흠! 윌보대장! 뿡뿡! 이 먹보대장아! 뿡뿡뿡! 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 뿡뿡뿡뿡! 도도! 미니! 얼음! 도도! 오늘부터 식탐 금지! 미미! 오늘부터 눈물 금지! 싸우지들 말고 놀아 그래요 엄마 아빠 출근해요 하하하하 하하하하 반반쯤에 들기 편했네 하하하하 솔솔언니 언니때문에 간식 못 먹어요 어머 그게 왜 나 때문이야? 누나 때문에 혼났잖아 어머머머머머머머머머머머머머머 알겠어 내가 해결되지지una 내가 해결해주면 되잖아 도도미미 걱정하지마 울보 먹보 해결 방법 파이어 우걱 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 들키지 말고 쏙 숨어서 먹어봐 먹보여도 걱정 없이 파이어 파이어 피식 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 들키지 말고 슉 나가 넣어서 뛰어봐 방귀뽕뽕 아 상쾌해 질꿍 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 들키지 말고 숨어서 울어봐 울보여도 걱정 없이 들키지만 않으면 된다고 그런데 어떻게 안 들켜요? 자 생각해봐 여기 있는 사람들 딱히 되지 않는 만화 근데도 들키지 않아 왜 그럴까요? 숨어서 있어요 바로 그거야 들키지만 않으면 된다고 이제 문제 해결됐지? 네 난 얼굴도 예쁠데 어쩜 이렇게 머리가 똑똑똑했어 숨어서 울어버리면 누가 알겠어 들키지 않으면 아무도 몰라 어머머 이 음악은 정말 감성이 풍부하네 특히 울음소리 피처링이 최고야 여보 파이 구워왔어요 사랑으로 구워왔으니까 남기지 말고 다 드셔야 돼요 그럼요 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 고마워요 고마워요 죽기지 않으면 아무도 몰라 정말 감동적인 노래야 난 요즘 아무리 먹어도 배가 나오질 않아요 정말 신기한 일이죠 정말 신기한 일이죠 우리 도도 덕분이었구나 우리 도도 덕분이었구나 우리 도도 덕분이었구나 자자자 여기 맛있는 간식 곱빼기 그렇지 하하하하하 아 powered by 악 그렇지 그렇지 남자도 감정 있는데 울고 싶을 때는 울어야 돼요 그렇지 정말요 에 도도야 이 맛있는 빵 도도 혼자 다 먹어 우와, 정말요 우와 오빠, 식탁 금지 풀려서 좋다 응, 오빠도 눈물 금지 풀려서 좋아 이게 다 쏠쏠 누나 덕분인데 근데 쏠쏠언니는 어디 있지? 저 혼딱지대장 아니에요